三个金用粤语点读呢？用嚟改名又好唔好呢？读音啊嘛，仲使问下贵嘅？撑我嘅话打一六七啊吓。冇系，音音声冇好听，系读堪堪州嘅堪。我朋友有个公司都系读堪噶，支持我嘅打一六九。生仔未必就系福，要娶新抱要分屋。生仔系咪福我唔知啦，但系如果你生咗个仔，又想帮个仔改翻个靓名，改个响亮朗朗上口嘅好名嘅话，咁今期嘅视频就可以帮到你啦。嗱，譬如正话讲嘅三个金呢、这个字，普通话读仙，粤语读音，古音读堪。嗱，两个读音都啱嘅，但系用作人名究竟系读音定系读堪呢？嗱，其实有啲地方无论系人名定系商业用嘅名，一直都系读堪，甚至系好唔中意读音嘅。同堪州嘅堪字粤语系同音，咁所以如果你见到呢个名嘅主人嘅时候，你就要问翻佢究竟系读音定系读堪啦。记得呢一句名从主人啊嘛，咁呢个音字嘅本意系指商店嘅字号或者系人名常用字，取其有多金轻盛嘅意思。喺古代亦都好惯用作人名嘅，咁喺《政治通》里面有记录到，宋子虚名有五子以音、心、妙、艳、瑶立名。哇，一家大细金木水火土齐晒啦。睇翻呢个音字喺五行里面系属金，咁用作人名系一个热度好高大吉嘅字，寓意系有财富、事业繁荣昌盛、多福多贵嘅意思。但系亦都有缺点喎、哦。嗱，你睇翻佢嘅字形，上面一个金，下面两个金，头细脚大，呈三角形，上下结构又分散、哦，俾人一种感觉做事注意力唔集中，三分钟热度。嗱，喺感情方面就要注意一下呢个三角嘅关系啦。咁至于用作商业用字嘅时候，嗱，近年嚟亦都系好受欢迎嘅一个字，咁所以形成一种竞争喺度。信则有，不信则无，意书直说咋。咁讲咗三个金，又唔争再讲埋三个土。有啲朋友仔帮个仔改名嘅时候，諗住个仔缺土嘛，所以就改个特别啲少人用嘅爻字落去，一次过加满佢缺得啦。嗱，呢个字普通话读爻，粤语读爻，古时候同呢个爻字系相通嘅，但系唔好同呢个壮字捞乱用。嗱，三个士系读壮，三个土系读爻，系两个唔同嘅字嚟嘅。咁呢个爻字系从土，本意系指山高的阳子嘅意思。嗱，用作人名嘅热度亦都好高嘅，寓意系高大、稳重、沉稳、顶天立地嘅意思。咁名字带爻嘅朋友仔，嗱，有个优点就系诚实可靠、孝顺又谦虚。但系如果唔系缺土嘅朋友仔，用咗呢个爻字嘅话，就会带嚟一啲反效果，譬如话好盲塞啊、好固执啊、讲嘢骨雷锤、直肠直肚、唔识转弯，所以得罪人多、称呼人少，导致人缘麻麻地。嗱，所以都系呢一句话，适合自己嘅名先至系好名。木字加个白字亦都好惯用作人名嘅，但系系多音字嚟嘅，究竟系读白定系读拍呢？系张果之定系读张白之呢？嗱，普通话读白果波，粤语读白或者读拍。嗱，喺普通话里面，多数词汇都系读白嘅，例如话白苏、松白、白仙。咁当读果嘅时候，通常用作音译，例如话德国嘅首都柏林，仲有黄波。但是在粤语里面，多数词汇都是读柏，例如松柏、柏林、柏树、黄柏、柏金顺、张柏枝等等。所以如果人名遇到这些多音字的时候，你就要问回名字主人的读法了，他说这么读你就这么读咯。咁睇翻个柏字，松木白星，本意系指一种常绿嘅乔木，系一种好坚硬嘅建筑材料，可以用作人名，亦都可以用作姓氏柏姓。咁柏字系属木，寓意系细心、坚强、硬正，做事有冲劲、身旺发达、为人善良嘅寓意。咁要注意一点嘅就系、是、柏字用作人名嘅话，最好放喺中间，好过放喺最后。如果觉得有帮到你嘅话，记得视频点分个赞啦。咁呢个字用作人名，大家应该唔会陌生。普通话读楷，遮，粤语可以读楷，例如话楷书、大楷、小楷、正楷，咁亦都可以读佳，譬如话佳模。嗱，好惯用作人名嘅，譬如话我哋由细听到大嘅讲古佬佳叔啊嘛。咁呢个楷字系指一种黄连木，泛指典型模范嘅意思，亦都可以指一种字体。如果缺木嘅朋友仔可以参考一下呢个字啦，用作人名嘅热度好高嘅，多数都系读
佳。嗱，呢个字用作人名嘅寓意有兢兢业业、以身作则、出类拔萃嘅意思。咁名字大佳嘅朋友仔，嗱有一种领导嘅风范、自身能力突出同埋自身能力强嘅寓意。嗱，如果讲啱你嘅话，留个言啦。嗱，最后一个系嚟自网友嘅提问，以字下面加个玉呢个字，普通话读是，粤语读骰。嗱，如果唔记得，可以谂下嗰个玉骰、国骰或者符骰。嗱，骰字嘅本意系指印章，咁一般系帝王先至可以用嘅，所以有一种好尊贵嘅意思喺里面。嗱，缺金嘅朋友仔可以参考下呢个字啦，系一个好热门大吉嘅字，例如易阳千骰。咁用作人名有一种至高无上嘅权力，引申为尊贵不凡嘅寓意。嗱，男又用得，女又用得，啊，唔知喺广府地区有冇人用呢个字嚟改名嘅咧吓？好啦，今期暂时同大家分享住咁多。嗱，如果仲有啲想知道嘅人名寓意嘅话，即管喺底下留嘅言。咁到最后又轮到你发挥啦，知唔知道沙衣用粤语点读呢？留言话我知。咁如果五行缺水，有咩好嘅人名推介呢？留嘅言啦，我哋下一期再见，拜拜。